హలో అండి, అందరికీ నమస్తే. ఇక్కడ ఈ పాలకూర అనేది ఇట్లా బాక్సుల్లో వస్తుంది. అంటే అమెరికాలో, మనకైతే ఇండియాలో అలా కాదు. కానీ మనం ఇలాంటి బాక్సుల్లో పెట్టుకోవాలన్నా అక్కడైనా ఇక్కడైనా బాక్సుల్లో వచ్చిన ఈ పాలకూరని సామాన్యంగా ఇలానే తెచ్చి ఫ్రిడ్జ్లో పెట్టేసుకుంటాము. కానీ కొన్ని ఒక వారం తర్వాత చూస్తే అడుగునంత కుళ్ళిపోయిన ఆకులు కనిపిస్తుంటాయి. అలా కాకుండా మనం ఈ పాలకూరను మనం మొత్తం డబ్బా అడుగున ఒక టిష్యూ పేపర్ వేయాలి. చూడండి, సన్నగా అంటే పాడవటం మొదలవుతుంది. ఇది ఒక 4 రోజులు అవుతుంది తెచ్చి. ఏంటంటే వారం 10 రోజులు ఈజీగా ఉంటుంది ఇలా బాక్సుల్లో. కానీ టిష్యూ పేపర్ పెట్టి ఇలా పెట్టేస్తే మనం 15 రోజులైనా కూడా అసలు ఈ పాలకూర పాడవదు. ఎక్కడైనా పండుడాకులు లాంటివి ఉంటే ఏరేసుకోవచ్చు, కానీ మురిగిపోవడం అంటే చాలా వరకు జరగదు. చాలా బాగుంటుంది. ఈ విషయం మా అమ్మాయికి కూడా తెలియదు, నేను చేసి చూపించాను. ఈ వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్.